ఊపిరి ఆగిపోవటం వంటి ప్రమాదకరమైన లక్షణాలు మీ గురక వెనుక దాగి ఉంటాయి. గురక అనేది ఒక రకమైన హెల్త్ వార్నింగ్. మీరు నిద్రలో ఉన్నప్పుడు మీ ఎయిర్ ఫ్లో అనేది పార్షియల్‌గా బ్లాక్ అవ్వటం వల్ల గురక అనేది వస్తుంది. ఒబేసిటీ, నేసల్ బ్లాక్, గొంతులో కండరాల బలహీనత, డీవియేటెడ్ నేసల్ సెప్టమ్ అంటాం. డీఎన్ఎస్ వల్ల కూడా గురక అనేది వస్తుంది. మనం పడుకున్నప్పుడు మన గొంతులో కండరాలనేవి రిలాక్స్ అవుతాయి అండ్ ఎయిర్ ఫ్లో అనేది బ్లాక్ అయినప్పుడు గొంతులో కండరాలనేవి వైబ్రేట్ అవ్వడం వల్ల గురక అనేది వస్తుంది. కొంతమందిలో స్లీప్ ఆప్నియా కండిషన్ అంటాం. అంటే సడన్‌గా గురక వస్తూ నిద్రలో ఎయిర్ ఫ్లో అనేది బ్లాక్ అవ్వడం వల్ల వాళ్ళ బాడీలో ఆక్సిజన్ శాతం అనేది తగ్గిపోయి నిద్రలో నుండి సడన్‌గా ఉలికి పడుతూ ఉంటారు. ఇది ప్రమాదకరమైన కండిషన్ కూడా. హోమియోపతిలో మనిషిని బట్టి, వారి సింప్టమ్స్‌ని బట్టి కాకుండా వారి మూలాన్ని గుర్తించి ట్రీట్మెంట్ అనేది ఇస్తాం. లెమ్నా మైనర్, అమోనియం కార్బ్, ఓపియం ఇటువంటి మందులు గురకకనేవి ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. ఇలాంటి హెల్త్ టిప్స్ కోసం ఫాలో అవ్వండి. మీ ఆరోగ్యాన్ని మీరే సంరక్షించుకోండి.